އަޅުގަނޑުމެން ކުރިއަށް މިގެންދާ ޝޯގެ ތެރެއިން ދެން ތަފާތު އެކި ކަންކަމާ ގުޅުންހުރި މައުލޫމާތެއް ހިއްސާ ކުރަމުންދާއިރު، ތަފާތު އެކި މުއައްސަސާތަކުގެ ތަފާތު އެކި އޮފީސްތަކުގަ ހަމަ ފާހަގަކޮށްލެވޭ ހާއްސަ ދުވަސްތައް އެބަ ފާހަގަ ކުރަމު. ދެން މިފަދަ ދުވަސްތައް ފާހަގަކުރުމުގެ މައިގަނޑު ބޭނުމަކީ ވެސް ރައްޔިތުންނަށް މި ފޯރުކޮށްދޭ ހިދުމަތްތައް ތަކަށް ހަމަ އަންނާނެ މިފަދަ ދުވަސްތަކާއެކު ހަމަ ބޮޑެތި ބަދަލުތަކާ ތަފާތު އެކި ކުރިއެރުންތައް. އެހެންމަ އެ މައުލޫމާތު ހިއްސާ ކޮށްލުމަށް އަޅުމެންނާއެކު މިވަގުތު ހަމަ ސްޓޫޑިއޯގަ އެބަ ތިއްބެވި ވަރަށް ހާއްސަ ދެ ބޭފުޅަކު. އައިކެއާގެ 22 ވަނަ މި އަހަރީ ދުވަހާ ގުޅުންހުރި މައުލޫމާތުތަކެއް ހިއްސާކުރުމަށް. ހަމަ ކުރިންވެސް ފާހަގަކޮށްލި ގޮތަށް ރައްޔިތުންނަށް މި ދެވޭ ވަރަށް މުހިއްމު ހިދުމަތެއް. މި ހިދުމަތުގަ ހަމަ އިތުރު ކުރިއެރުންތަކެއް މި ބޭފުޅުންގެ ފަރާތުން މި 22 ވަނަ އަހަރީ ދުވަހާ ގުޅިގެން ހުރުމާއެކު އެ މައުލޫމާތުތައް ހިއްސާކޮށްލަން އަޅުމެންނާއެކު ދެ ބޭފުޅަކު މިވަގުތު މި އިންނެވީ. އަޅުގަނޑު ކުރިމަތީ މި އިންނެވީ ޝިއުފާ ހުސެން، މެޑިކަލް އޮޕަރޭޝަންސް ޑިރެކްޓަރ އައިކެއާ. ދެން މި އިންނެވީ ޖައްޔިދާ ބަދުރީ، މާކެޓިން މެނޭޖަރ އައިކެއާ. ރަނގަޅަށް ދެއްތޯ ނަން މި ކިޔީ؟ ދެބޭފުޅުންވެސް ކިހިނެއްތޯ ހާލު އަހުވާލު؟ މި މަހުގެ 22 ވަނަ ދުވަސް ދެއްތޯ ތިބޭފުޅުންގެ އަހަރީ ދުވަހަކީ؟ އާދެ. 22 ވަނަ ދުވަސް، 22 އަހަރު ދެއްތޯ މި ފުރުނީ ވެސް. އެހެން ވަރަށް ރަނގަޅު ތާރީހެއް. ވަރަށް ހާއްސަ ވާނެ ކަމަށް މި އުއްމީދު ކުރަނީ. ކިހިނެއް ކޮންކަހަލަ ހަރަކާތްތަކެއްތޯ މިފަހަރު ކުރިއަށް މި ގެންދެވުނީ އެ ދުވަހަށް ހާއްސަކޮށްގެން؟ އާދެ، މި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުމެންނަށް ފުރުސަތު ދެއްވި ކަމަށްޓަކާ. މި އައިކެއާގެ 22 ވަނަ އަހަރީ ދުވަހާ ގުޅިގެން އަޅުމެން އެންމެ ފުރަތަމަ އެ ދުވަހު އަޅުމެންގެ ހުރިހާ ކޮންމެ އައުޓްލެޓަކަށް ވެސް އެންމެ ފުރަތަމަޔަށް ވަޑައިގެން 22 ކަސްޓަމަރުންނަށް ވަނީ ކުޑަ ހަދިޔާއެއް ދެއްވާފަ. ދެން އޭގެ އިތުރަށް އަޅުމެން، އަޅުމެންގެ މި އައިކެއާ މި ފޯރުކޮށްދޭ ހިދުމަތް މި ފުރިހަމަ ގޮތުގަ މި ފޯރުކޮށްދެވެނީ އަޅުމެންގެ މުވައްޒަފުންގެ ނާ ހެދި. އެހެންވީމަ އަޅުމެން މުވައްޒަފުންނަށް ޓަކާ ހާއްސަކޮށްގެން އަޅުމެން ވަނީ ގާލާ ނައިޓެއް ބާއްވާފަ، ޑިނާ ނައިޓެއް. ދެން މި ޑިނާ ނައިޓްގަ އަޅުމެން ވަނީ ސްޓާފުންނަށް މި ދިގު މުއްދަތަކަށް އައިކެއާ ހިދުމަތްކޮށްދިން ސްޓާފުންނަށް އެވޯޑް ދީ، އަދި މީގެ އިތުރަށް އެކި ކަހަލަ އެޗީވްމަންޓް އެވޯޑްތައް ލިބުނު ސްޓާފުން ފާހަގަކޮށްފަ. ދެން މީގެ އިތުރަށް އަދި ހަމަ އަޅުމެންގެ ކަސްޓަމަރުންނަށް ހާއްސަކޮށްގެން ވަރަށް ހާއްސަ ޕްރޮމޯޝަންތަކެއް މިވަނީ ފަށާފަ އެނިވާސަރީއާ ގުޅިގެން. ތިބޭފުޅުންގެ އެކި ކަހަލަ ޕްރޮމޯޝަންސްތައް ވެސް ހަމަ ކުރިއަށް ގެންދޭ. ކޮންމެސް ވަރަކަށް މި ޕްރޮމޯޝަންސްތަކުގެ ކުޑަ ތަފްސީލެއް ދެވިދާނެތޯ؟ އާދެ، މި އައިކެއާގެ އެނިވާސަރީއާ ގުޅިގެން އަޅުމެން ވަރަށް ހާއްސަ ތިން ޕްރޮމޯޝަނެއް އެބަ ކުރިއަށް ގެންދަން. އޭގެ ތެރޭގަ މި އައިކެއާ އޮޕްޓިކަލްސުން ކުރިއަށް ގެންދާ ޕްރޮމޯޝަންތަކެއް މި. އެގޮތުން މި ފްރޭމް ބައްލަވައިގަންނަވާ މި ފަރާތްތަކަށް ވަރަށް ހާއްސަ ދެ ޕްރޮމޯޝަނެއް މިއޮތީ. އެއް ޕްރޮމޯޝަންގަ މި ލިބިވަޑައިގަންނަވަނީ 490 ރުފިޔާއަށް ފްރޭމް، ވަކި ސެލެކްޓެޑް ފްރޭމްތަކެއް މި ލިބެނީ. ދެން އަނެއް ޕްރޮމޯޝަންގެ ދަށުން 3000 ރުފިޔާއަށް ވުރެން ބޮޑު، އަގުބޮޑު ފްރޭމްތަކުން މި ލިބިގެންދަނީ މި 1500 ރުފިޔާގެ ޑިސްކައުންޓެއް. ސޯ، މި ދެން އަދި މީގެ އިތުރަށް އަވިއައިނު ބައްލަވައިގަންނަން ބޭނުންފުޅުވާ ކަސްޓަމަރުންނަށް ވެސް އެބަ ލިބިގެންދޭ އަނެއް ވަރަށް ހާއްސަ ޕްރޮމޯޝަނެއް. މި އަޅުމެން މި ރޯދަ މަހު ވެސް ކުރިއަށް ގެންދިޔަ ޕްރޮމޯޝަނެއް. މި ކަސްޓަމަރުންގެ މެދުގަ ވަރަށް މަގުބޫލުކަން ލިބުނު ޕްރޮމޯޝަނެއް. އެހެން އަޅުމެން އަނެއްކާސް އޭތި އަނބުރާ މި ގެނައީ އެނިވާސަރީއާ ގުޅުވާލައިގެން. އެއީ ސަނީ ސެޓަޑޭސް. މި ސަނީ ސެޓަޑޭސްގަ މި ވާގޮތަކީ ކޮންމެ ހޮނިހިރު ދުވަހެއްގަ މި އަވިއައިނުތައް މި ލިބެނީ 990 ރުފިޔާއަށް، މި ސެލެކްޓެޑް ބްރޭންޑްތަކުގެ އަވިއައިނުތައް. ދެން މި ވަރަށް ހަމަ މަގުބޫލުކަން ލިބުނު ޕްރޮމޯޝަނެއް. އެހެން އަޅުމެން ހަމަ އެއް މަސް ދުވަހުގެ މުއްދަތަށް އަނެއްކާވެސް މި ޕްރޮމޯޝަންތައް މިހާރު މި ކުރިއަށް ގެންދަނީ. މި ޕްރޮމޯޝަންތައް ކުރިއަށް ދާނީ ހަމައެކަނި މި މާލޭގެ އައުޓްލެޓްތަކުގަތޯ ނޫނީ އަތޮޅު ތެރޭގައި ހަމަ ތިބޭފުޅުންގެ އައުޓްލެޓްތައް ހުރިކަމަށް ވާނަމަ އެތަންތާގަސް ކުރިއަށް ދާނެތޯ؟ އާދެ، އައިކެއާގެ ހަމަ ހުރިހާ އޮޕްޓިކަލް އައުޓްލެޓްތަކުގަ މި ޕްރޮމޯޝަންތައް ކުރިއަށް ގެންދާނެ. މާލެ އަދި އިތުރު ހަމަ މި ރާއްޖެ ތެރޭގަ މިހާރު މި ހުޅުވިފަ ހުރި އައުޓްލެޓްތަކުގަސް މި ޕްރޮމޯޝަންތައް ހަމަ ކުރިއަށް ދާނެ. ކިތައް އައުޓްލެޓް ހުރޭތޯ ތިބޭފުޅުން؟ މިހާރު އައިކެއާގެ މި 10 އޮޕްޓިކަލް އައުޓްލެޓް އެބަހުރި. އެއީ މާލޭގަ ތިން އައުޓްލެޓް، ދެން އައްޑޫގަ ދެ އައުޓްލެޓް، ފުވައްމުލައްގަ، ލާމު ގަމުގަ، ކުޅުދުއްފުށީގަ އަދި ރާ އުނގޫފާރުގަ. މި ރަށްރަށުގަ މިހާރު އައިކެއާގެ އައުޓްލެޓްތައް އެބަ ހުރި. ދެން އަދި މީގެ އިތުރަށް މާލޭގަ، ގްރޭޓަ މާލޭ އޭރިއާގަ ދެ ހޮސްޕިޓަލެއް ވެސް މިހާރު މިވަނީ ގާއިމްކޮށްފަ. އެއީ މާލޭގަ އިން ހޮސްޕިޓަލް އަދި ހުޅުމާލޭގަ އިން ހޮސްޕިޓަލް. ކޮންމެއަކަސް މި ވޭތުވެދިޔަ 22 އަހަރު ދުވަހުގެ ތެރޭގަ ރައްޔިތުންނަށް ގިނަ ހިދުމަތްތަކެއް ދިނުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކޮށްފަ މިވަނީ. ފާހަގަކޮށްފި ގްރޭޓާ މާލެ ސަރަހައްދުގަ ދެ ހޮސްޕިޓަލް އަދި ހަމައެއާއެކީގަ ބައެއް އައުޓްލެޓްތަކުގެ ވާހަކަތައް. ކޮބާތޯ ތިބޭފުޅުންގެ މި ހިދުމަތް އިތުރަށް ފުރިހަމަކުރުމަށްޓަކާ ކުރިއަށް އޮތްތަނުގަ ދޭނެ ހިދުމަތްތަކެއް އަދި ހަމައެއާއެކީގަ މިހާރު މި ދެމުންދާ އެންމެ ބޮޑު އެއް ހިދުމަތަކީ؟ އަދި އަޅުމެން މިހާރު ހޮސްޕިޓަލުން މި ދޭ ހިދުމަތްތަކުގެ ތެރޭގަ އޮފްތަލްމޮލޮޖީ ކޮންސަލްޓޭޝަން، އިނގޭތޯ ލޮލުގެ ހާއްސަ ފަރުވާޔާ ގުޅޭ ކޮންސަލްޓޭޝަން، އަދި ވިޓްރޯރެޓީނާގެ ކޮންސަލްޓޭޝަން، އޭގެ އިތުރަށް އަޅުމެން ހަމަ ކުޑަކުދިންގެ ލޮލުގެ ހާއްސަ ފަރުވާއެއްވެސް ކޮންސަލްޓޭޝަން ސަރވިސް އެބަ ޕްރޮވައިޑް ކޮށްލަދެން އިނގޭތޯ. ދެން އޭގެ އިތުރުން ހަމަ އަނެއް ސަރޖަރީސް، ލޭޒަރ ޓްރީޓްމަންޓްސް އަދި އިތުރު އިންވެސްޓިގޭޝަން، ލޮލުގެ އިންވެސްޓިގޭޝަންސްތައް ވެސް އަޅުމެންގެ ހަމަ ހޮސްޕިޓަލުން އެ ހިދުމަތް ލިބޭނެ އިނގޭތޯ. ދެން މި ސަރވިސްތައް އަޅުމެން ހަމަ މި ޕްރޮވައިޑް ކޮށްލަދެނީ ކޮންމެ ޕޭޝަންޓަކަށް ވެސް ހަމަ ހާއްސަކޮށްގެން ވަކި ޕްލޭނަކާ އެއްކޮށް އެ ޕޭޝަންޓަށް ހަމަ އެންމެ ރަނގަޅަށް އެ ފަރުވާ ދެވޭނެ ޕެކޭޖަކާއެކު އަޅުމެން މި ފަރުވާ ދެނީ ހާއްސަކޮށް ކަސްޓަމައިޒް ކުރެވިގެން ކޮންމެ ޕޭޝަންޓަކަށް ވެސް އިނގޭތޯ. އައިކެއާއިން ދެން ހަމަ ގައިމުވެސް މި ހިދުމަތްތައް ފޯރުކޮށްދޭއިރު އެންމެ ބޮޑު ކަމެއް ގޮތުގަ ހަމަ ދެންމެ ދެބޭފުޅުންގެ ވާހަކައިން ހަމަ ފާހަގަކުރައްވާފަ ހަމަ މި ސަރޖަރީތަކުގެ ވާހަކަ. މިހާރަށް ބަލާލައިފިއްޔާ ހަމަ ވަރަށް ގިނަ ފަރާތްތަކުން ހިދުމަތް ހޯދަމުން މި އަންނަނީ އައިކެއާއިން ހަމަ މި ލޮލުގެ ހަމަ ތަފާތު އެކި ބަލިތަކާ ގުޅޭ، އެކި ކަންކަމާ ގުޅޭ ހިދުމަތްތައް ހޯދަމުން އަންނައިރު، ދެބޭފުޅުންގެ ވާހަކައިން ސަރޖަރީތަކުގެ ވާހަކަ ފާހަގަކޮށްލާފަވާއިރު، ގާތްގަނޑަކަށް މިހާ ހިސާބަށް އައިއިރު ކިހާ ސަރޖަރީއެއް ތިބޭފުޅުންގެ މި އައުޓްލެޓްތަކުން ނޫނީ ތިބޭފުޅުން ހޮސްޕިޓަލްތަކުން ކުރިއަށް ގެންދެވިއްޖެތޯ؟ އަދި އަޅުމެން ގާތްގަނޑަކަށް މިދިޔަ އަހަރަށް ބަލާއިރު އިނގޭތޯ އަޅުމެންގެ ހޮސްޕިޓަލުން 70,000ށް ވުރެ ގިނަ ޕޭޝަންޓުންނަށް ކޮންސަލްޓޭޝަން ސަރވިސް ޕްރޮވައިޑް ކޮށްލެވިއްޖެ އިނގޭތޯ. އެ ހިދުމަތް އަޅުމެންނަށް ދެވިއްޖެ. ދެން އޭގެ އިތުރުން 3000އެއްހާ ސަރޖަރީ އަޅުމެން ކުރިއަށް ގެންގޮސްގެން ހަމަ ޕޭޝަންޓުންގެ، އަޅުމެންގެ ޕޭޝަންޓުންގެ ލޮލުގެ ފެނުން އިޔާދަކުރަން އަޅުމެންނަށް މިހާރު މިހާ އަދަދަށް ސަރޖަރީ ކުރެވިއްޖެ އިނގޭތޯ. މިދިޔަ އަހަރަށް، މިދިޔަ އަހަރަށް ބަލާ. މި އަހަރާ ހިސާބަށްތޯ؟ މިދިޔަ އަހަރު. މިދިޔަ އަހަރު. އެކި ސާޖަރީތަކުގެ ވާހަކަތައް ފާހަގަކޮށްލިއިރުގަ ދެން ހަމަ ފާހަގަކޮށްލަން ޖެހޭ ކެޓަރެކްޓް ސާޖަރީގެ ވާހަކަތައް. މި ސާޖަރީއާ ބެހޭ ކުޑަ މައުލޫމާތެއް ނޫނީ ތައާރަފެއް ދެވިދާނެތޯ؟ އާދެ، ކެޓަރެކްޓް ސަރޖަރީ އަޅުމެންގެ ހަމަ ހޮސްޕިޓަލުން މި ސަރޖަރީތައް ވެސް މިހާރު ކުރިއަށް ގެންދެވޭ. އޭގެ ތެރޭގަ ކެޓަރެކްޓް ސަރޖަރީގެ ތެރޭގަ އަޅުމެން މި ކުރިއަށް ގެންދަނީ ހަމަ ލޭޓެސްޓް ޓެކްނޮލޮޖީއާއެކު މި ކުރިއަށް ގެންދޭ ސަރޖަރީ އެއީ ފޭކޯ ސަރޖަރީ އިނގޭތޯ. ފޭކޯ ސަރޖަރީއަށް އަޅުމެންގެ ތަފާތު އެކި ރޭންޖުތަކުގެ ހަމަ ލެންސަސްތައް އެބަހުރި އިނގޭތޯ އެވޭލަބަލްކޮށް، ހަމަ އަނެއް ޕޭޝަންޓުންނަށް ހަމަ އެންމެ ރަނގަޅު ލެންސެއް އިހުތިޔާރު ކުރުމުގެ އޮޕްޝަން ވެސް ހަމަ އަޅުމެން އެބަ ދެން. އެއަށްފަހު ދެން އަނެއް ސަރޖަރީ ކުރިއަށް ގެންދަން މި ކޮންސަލްޓޭޝަންއާ އަދި ކައުންސިލަރއާ އެއްކޮށް ވާހަކަ ދައްކާލައިގެން ވަކި ދުވަހެއް ވެސް އަޅުމެން ހަމަ އެޕޮއިންޓްމަންޓެއް ގޮތަށް އެބަ ޕްރޮވައިޑް ކޮށްލަދެން. އެއަށްފަހު ދެން ސަރޖަރީ ކުރިއަށް މިދަނީ އިނގޭތޯ. ހަމަ ގައިމުވެސް މި 70,000ށްވުރެ ގިނަ ކޮންސަލްޓޭޝަންތައް މިދިޔަ އަހަރު އެކަނިސް މި އައިކެއާ ތްރޫކޮށް ހަމަ ވަރަށް ގިނަ އާއްމު ރައްޔިތުން އެމަ މި ކުރިމަގު ހަމަ ގައިމުވެސް ވަރަށް އުޖާލާކޮށް މިއޮތީ. ތިބޭފުޅުން ކުރިމަގަށް ހަމަ ވަރަށް ބައިވަރު ކަންތައްތަކެއް ރާވާފަ އޮންނާނެ. ކޮބާތޯ ފިއުޗަރގަ ނޫނީ މުސްތަގްބަލްގަ އައިކެއާގެ އަމާޒުތައް ހުރި ގޮތަކީ؟ އަދި އަޅުމެންގެ އަމާޒަކީ ކުރިއަށް އޮތް 3 އަހަރު ދުނިޔޭގެ ފެންވަރުގެ ހޮސްޕިޓަލެއް ގާއިމުކޮށް، ދިވެހިރާއްޖޭގެ ހުރިހާ ބޭފުޅުންނަށް ވެސް ލޮލުގެ ފަރުވާ، ހާއްސަ ލޮލުގެ ފަރުވާ އިނގޭތޯ، އެންމެ ވަން ސްޓޮޕް އޮފް ސޮލިއުޝަނެއް އިނގޭތޯ އަޅުމެން ބޭނުންވަނީ ޕްރޮވައިޑް ކޮށްލަދޭން. އެހެންވީމަ، ދުނިޔޭގެ ފެންވަރުގެ ހޮސްޕިޓަލެއް ގާއިމުކުރުން އެއީ އަޅުމެންގެ އަމާޒު އިނގޭތޯ. ދެން 22 އަހަރު ވެގެން ދިޔައިރު ގޮސް ފާހަގަކޮށްފި ހަމަ މި މުވައްޒަފުން އަދި ހަމަ މިއާއެކީގަ ގާލާ ނައިޓެއް ވެސް ބޭއްވިގެން ދިޔަތާ. ކޮބާތޯ މުވައްޒަފުން އިތުރަށް މޯޓިވޭޓްކޮށް އަދި ހަމަ މިއާއެކީގަ މުވައްޒަފުން އިތުރަށް ކުރިއެރުމަށްޓަކާ ކުރަމުންދާ މަސައްކަތަށް؟ މިހާރު އަޅުމެންގެ މުވައްޒަފުންނަކީ އިނގޭތޯ އަޅުމެންގެ މި އެންމެ މުހިއްމު އެއް ސްޓޭކް ހޯލްޑަރ އިނގޭތޯ އެއީ އަޅުމެންގެ މުވައްޒަފުން. މުވައްޒަފުން ކޮންމެ ދުވަހަކުވެސް މޯޓިވޭޓް ކުރުމަށް އަޅުމެން ހަމަ ވަރަށް ގިނަ މަސައްކަތް ކުރަން އިނގޭތޯ. އޭގެ ތެރޭގަ އަޅުމެން ހަމަ މުވައްޒަފުންނަށް އަމާޒުކޮށްގެން ކޮންމެ މަހަކު އެއްފަހަރު އެމްޕްލޯއީ އޮފް ދަ މަންތް އެބަ ހޮވަން އިނގޭތޯ. އޭގަ ހަމަ ވަކި ކްރައިޓީރިއާތަކަށް ބަހާލައިގެން އަދި ވަކި މާކްސްތަކެއް ދެވިގެން މި ހޮވެނީ. އަދި އެހެންވީމަ އެކުދިން ހަމަ އެންކަރޭޖް ކޮށްގެން، އެކުދިން ކޮންމެ ދުވަހަކުވެސް މޯޓިވޭޓް ކޮށްގެން މި މަސައްކަތުގެ މާހައުލުގަ އެންމެ ކޮލިޓީ ސަރވިސްއެއް ޕްރޮވައިޑް ކޮށްލަ ދިނުމުގެ ގޮތުން އަޅުމެންގެ މުވައްޒަފުންނަށް މިކަހަލަ ކަންތައްތައް ރާވަން އިނގޭތޯ. އޭގެ އިތުރަށް ހަމަ ޓްރޭނިން އޮޕޮޗުނިޓީސްއާ އަދި މަސައްކަތުގެ މާހައުލުގަ ދަސްކުރަންޖެހޭ މަސައްކަތްތައް ދަސްކޮށްދިނުމުގެ ގޮތުން އަޅުމެން ހަމަ ތަފާތު އެކި އޮން ދަ ޖޮބް ޓްރޭނިންގްސްއާ މިކަހަލަ ޓްރޭނިންގްސްތައް ވެސް ކުރިއަށް ގެންދަން އިނގޭތޯ. ޒެދި، ދެން އަޅުމެން ދެބޭފުޅުންނަށް މިހެން ބައްދަލު ކޮށްލެވުނީމަ ހަމަ މި ވާހަކަ ޝަހު ހަމަ ހިތަށް އެރި ކޮންމެސް އެއްދުވަހަކުން ހަމަ ބުނާނަމޭ. މި އާއްމުކޮށް މި އުފަންދުވަހުގެ ތަހުނިޔާ ޝަހުއަށް ހަމަ ގައިމުވެސް އެންމެ ފުރަތަމަ ހޮސްޕިޓަލަކުން ވެސް އޮފީހަކުން ވެސް ލިބުނު އެންމެ ފުރަތަމަ ތަނަކީ އައިކެއާ. ހަމަ ގައިމުވެސް މިވެސް ހަމަ ތިބޭފުޅުން ހަމަ ގަވާއިދުން ކުރައްވަމުން ގެންދަވާ ކަމެއް. މިހާރުވެސް އެބައި ކުރިއަށް ދޭތޯ؟ އާދެ. ހަމަ އެބައި ކުރިއަށް ދާނެ. އާދެ. ވަރަށް ރަނގަޅު ދެއްތޯ. އެހެންވީމަ މި ހާއްސަ ގޮތެއްގަ މި ހިދުމަތް ހޯދާ ފަރާތްތަކާ މި ބާތްޑޭތައް ސެލެބްރޭޓް ކޮށްލާ މި ފޮނުވާ މެސެޖްތަކީ ހަމަ ވަރަށް ރަނގަޅު ކަންކަން. އިތުރު އެކަހަލަ އެއްވެސް ކަމެއް ކުރުމުގެ ހިޔާލުތައް އެބަ ގެންގުޅުއްވަންތޯ އެއްވެސް ވަރަކަށް؟ އާދެ، އަޅުމެން ހަމަ އަބަދުވެސް ކަސްޓަމަރުންނަށް އެންމެ ރަނގަޅު ހިދުމަތް ދެވޭތޯ މި ބަލަމުން ދަނީ. މި މިސާލަކަށް ބުނަންޏާ ބާތްޑޭ މަންތުގަ މި ލިބޭ މެސެޖާ އެއްކޮށްވެސް އެ މަސް އެއްކޮށް ކޮންމެ ކަސްޓަމަރަކަށްވެސް 15%ގެ ޑިސްކައުންޓެއް ލިބިގެންދާނެ އަޅުމެންގެ އޮޕްޓިކަލް ހިދުމަތްތަކުން. އެ ޝަހު އަސްލު ކޮންމެސް ވަރަކަށް އަހާލަން ބޭނުން. މިސާލަކަށް އުފަންދުވަސް ވީމަ ކޮބައިތޯ އެ ކަސްޓަމަރަކަށް ލިބޭނެ ހާއްސަ ކަމަކީ؟ ދެއްތޯ؟ އާދެ، 15% ޑިސްކައުންޓް ލިބިގެންދާނެ ހަމަ އަޅުމެންގެ އޮޕްޓިކަލް ހިދުމަތްތަކުން އެ މަސް އެއްކޮށް، އެ ބާތްޑޭ މަންތް އެއްކޮށް. އެ މަސް. އެސް ވަރަށް ރަނގަޅު ދެއްތޯ. 15% ލިބުމާއެކީ ކޮބާތޯ ނިންމާލުމުގެ ގޮތުން ފާހަގަކޮށްލާނެ މުހިއްމު ކަމެއް؟ އާދެ، އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ މިފަހަރު މި އެނިވާސަރީއާ ގުޅިގެން ކުރިއަށްދާ ޕްރޮމޯޝަންތައް މީ ހަމަ ވަރަށް ރަނގަޅު ފުރުސަތެކޭ. އަދި ހާއްސަކޮށް މިހާރު އަނެއް އީދާ ވެސް ވަރަށް ކައިރިވެފަ ދެއްތޯ މިވަނީ. އެހެންވީމަ އީދަށް ވަރަށް ގިނަ ކަސްޓަމަރުން ހަމަ އަވި އައިނު އާކޮށްލާތަން އަޅުމެންނަށް ވަރަށް ފެނޭ. އެހެންވީމަ މިފަހަރުގެ ޕްރޮމޯޝަންތަކާ އެއްކޮށް ހަމަ ވަރަށް ރަނުގެ ފުރުސަތެއް ލިބިގެންދާނެ މި އަވި އައިނު އާކޮށްލަން. ދެން އަދި އެނިވާސަރީ ޕްރޮމޯޝަންގެ އިތުރަށްވެސް އަޅުމެންގެ ހަމަ އިން ސްޓޯ އަނެއް ޕްރޮމޯޝަންތައް ކުރިއަށް އެބަ ގެންދަން. އެހެންވީމަ އަޅުމެންގެ އައުޓްލެޓްތަކަށް ޒިޔާރަތްކޮށްލައިގެން ހަމަ އިތުރު މައުލޫމާތު ހަމަ މި ކަސްޓަމަރުންނަށް ލިބިގެންދާނެ އަޅުމެންގެ މިހާރު މި ކުރިއަށް ގެންދާ އެކި ކަހަލަ އިން ސްޓޯ ޕްރޮމޯޝަންތަކާ ބެހޭގޮތުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެބޭފުޅުންވެސް މިކޮޅަށް ވަޑައިގެން. އަދި އެއްފަހަރު އަޅުމެންގެ ޓީމްގެ ނަމުގަ ވަރަށް ބޮޑަށް ހަމަ މަރުހަބާ. 22 އަހަރު ހަމަ ގައިމުވެސް މި ދާއިރާގަ ތިބޭފުޅުން ތި ވަރަށް ބައިވަރު ކުރިއެރުންތަކެއް ހޯދައިފި. އަޅުމެން އުއްމީދަކީ ހަމަ މި އައިކެއާ އިތުރަށް ކުރިއަރައިގެން އަޅުމެން އާއްމު ރައްޔިތުން ހަމަ ވަރަށް މުހިއްމު ހިދުމަތްތަކެއް ފޯރުކޮށްދެމުން ތި ހަމަ އަބަދުވެސް ކާމިޔާބީ އެދެނީ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ.